정답 맞춰보시죠. 자면서 나는 재밌는 거 나올 것 같아요. 침을 흘린다. 자, 유리양은 뭘 것 같아요? 자면서 나는 코를 곤다. 모르겠어요. 아니, 소녀시대도 코 골아요? 네. 누가 제일 크게 골아요? 아니, 누가 제일 크게 골아요? 정확히 어젯밤에. 어젯밤에 누구야? 수영이야. 실망이야. 소녀시대 코곤대잖아. 진짜로? 얘들 얘기해줘야지. 와, 진짜로? 소녀시대도 근데 코를 고네요. 굉장히 여보세요? 피곤했거든요, 수영이가 어저께. 예. 네네. 저는 정말 한 번도 없어요. 아니, 근데 본인 모르도 자니까. 본인 잘 몰라요. 처음 봤어요, 처음. 우리 태연 양이 들었잖아요. 어떤 소리예요? 한 어느 정도였나요? 정도? 그거는 크게 숨 쉬는 거죠. 네, 제 생각엔 두 분 다 데리고 제가 병원에 가봐요. 같이. 자, 그럼 보기 보여드리겠습니다. 보기 보여주세요.